ডিপজলে কও চাইন। ই চৌকাঠ ইটা লাকড়ির নি না প্লাস্টিকর? প্লাস্টিকর চৌকাঠ হুনছিলায় নি কোনোদিন? এগুলো লাকড়ির দেখা না। লাকড়ির নি? ঠিক এটা, লাকড়ির চৌকাঠ। কিন্তু আতাইতে লাকড়ি লাগে না। আতাইতে বুঝা যায় প্লাস্টিকর লাগে। ইটা ফিনিশিং মিস্ত্রি অকলে আনছইন। ও দেখরাইন যেটা ফিনিশিং। আমি কইয়ার এগু প্লাস্টিক। এগু লাকড়ির। প্লাস্টিক। ও মাজন। ওই, এগু কিতা? লাকড়ির না প্লাস্টিক? এগু ফাইবারের। ফাইবার আর কিতা? প্লাস্টিকের মধ্যেই পড়ে এগু ফাইবার। প্লাস্টিকর মধ্যে পড়ে? জি। কিতা বুঝলি? ফিনিশিং কিতা কিতা মিস্ত্রি করছে না নি? মিস্ত্রি করছে না, মিস্ত্রি ছাড়া বনবো কিলা? এগু লাকড়ি নায়। প্লাস্টিক নি? প্লাস্টিকের মধ্যে এগু ফাইবারের। ইটা আমি আর আগে কোনোদিন দেখলাম না। ও ভাই, যা দেখবায়। ও আরো কতটা দেখবায় আরো। ইটা তো সব লাকড়ি না, কিছু প্লাস্টিকও আছে। জি, ইটা প্লাইউডের, এখানে লাকড়ির আছে। মানে, ই সাইড প্লাইউড, জি। আর ই সাইড লাকড়ির। জি। ও, ই ডিজাইন এগু? এগু প্লাইউড। এগু লাকড়ি ঠিক আছে, ইটা রেট কিলা? ইটা স্কয়ার ফুট হিসাব, ইটা স্কয়ার ফুট 190 টাকা, এগুলো 3D কয়, প্লাইউড 3D। আচ্ছা, আচ্ছা। জি। আচ্ছা, প্লাইউড 3D। জি। এগু মানে ই পুরাটার দাম কত পড়ে? এগুর দাম পড়বো 3900 টাকা পড়বো পিস। মানে 100 টাকা কম, 4000 নি? জি। আর এগু যে দেখি আমরা জলক মলক করে, এগু কিতা? জি, এগুলো কয় লেমিনেশন। হ্যাঁ। Ply lamination. ও, উপরে গিয়ে ইটা ছুটবো নি ওদের যেটা? জি না, ইটা ছুটিয়া যাইতো না। আচ্ছা, ইটার রেট কিলা? ইটা 33 ইঞ্চি, ইটা 4100 টাকা পড়বো। 36 ইঞ্চি আছে, ইটা 5100 টাকা। এগু দে হিগে লাগাল পাওয়ার কোনো লাইন আছে নি? জি? এগু দে হিগে লাগাল পায় নি? জি না। এগু চিনছো নি? জি। চুর, চুর। হে। চুর। উলু, উলু। উলু। যা হরো, উলুয়ে কামড়ায় নি এগু? জি না। এগু উলুয়ে কামড়াইতো নায়। পানি পড়লে নষ্ট অইব নি? এগু উলু পানি কোনো হচ্ছে নষ্ট করতে পারতো না, ইটা লাইফ টাইম ইটা। ইনো উলুর কামড়া, মানে উলুর দাঁত ভাঙি দিব, ইনো কিছু অইতো না। ইউ কিচ্ছু অইতো না। ইনো উলুর দাঁত ভাঙিবার জাগা। ইগু আপনে ইগু নিয়া ঘরো লইয়া লাগাইলে আপনে মরিতে পারইন, কিন্তু ইগু কিচ্ছু অইতো না। তা, এখন কোনো মানুষ মরবার লাগি ইগু নিব নি? জি না। আচ্ছা, ও তো কোনো রে, আরেকটা ডিজাইন, ইনো চাঁদ, স্টার সবাই। ঠিক আছে, ইনো বহুত ডিজাইনেবল সামান আছে। অনেক সময় ফুর্তি করলাম, বা, মানে, আপনার লগে ভালা লাগছে অবশ্য রেশে জানিয়া। তো আপনার দোকানে অ্যাভেলেবল সামান আছে না নি? জি। হ্যাঁ? জি। ঠিক আছে। আরো কিছু এগুলা দরজা আছে দেখলে। আচ্ছা, আচ্ছা, দেখো, দেখো। আচ্ছা। আচ্ছা, ইটা সেগুন নি? জি। হ্যাঁ, সেগুনরও সামান আছে এখানো। আচ্ছা, ঢুকাই দিন। ঠিক আছে, আরো দেখাও চাইন। এগু ইটা বেগুন নি? জি না, এগু সেগুন। আগু সেগুন নি? এগু বার্নিশ করিয়া পুরা কমপ্লিটলি রাখা আছে। আমরা এখানে ইটা যেগু নরমাল ইটা নিলে কিনিয়া এগুর লগে বার্নিশর সামানও সব এখানে পাওয়া যায়। পাওয়া যায়? জি অয়। এগুর হ্যান্ডেল, সিটকারি, এলড্রপ, fitting, all item আছে। লগে ফ্রি নি? জি না। তে? সবর দাম ধরা অইব। ঠিক আছে। এমনে অন্য দোকান তো নেই, আমরা এখানে কমে দিমু ধরিয়া ফিটিং আইটেম। ঠিক আছে, ও যেন বাথরুমর দরজা ইটা আছে নি? জি, বাথরুমর দরজা আছে, সবগুলা আছে। খানো? বাথরুমর দরজা ভ্যারাইটিস আইটেমর আছে। আচ্ছা, আচ্ছা। ইটা অইলো এনপলি। জি। ঢুকাও। ইটা উলিয়ে কামড়ায় না তো? জি না। আচ্ছা। ও, ইটা আছে গ্লাসআলা, আরএফএল এর। আরএফএল? জি। এই গ্লাসআলা নি? জি। মানে এগু ওখান গ্লাস নি? জি। তো ইনো দেখি ইটা আঁকা। ইটা পিকচার্স গ্লাসর। ছুটেন যায়? জি না। তে? ইটা ছুটতো না। ও, উল্টা সাইড নিব? জি না, এগু বাটিয়াল সাইড। আচ্ছা, এখানে রেট কত? সেগুনর রেট কত? ও যেটা সেগুনর পিস, ইটা 8000 টাকা করে পিস পড়বো, পার পিস। ইটা মানে কয় ফুট, কত ইঞ্চি? ইটা সব সাইজ। আচ্ছা, ইটা তুমি পুরা কালা উলার মারিয়া ওকে করে দিবা, না নি? জি না, ইটা ওলা। ও জেলে যে হালতে আছে ওলা। ওলা। ওলা উদলা হইছিল নি? জি। তে আর তো বেড়া লাগাইছে। এগু ঘুরিবার সব সামান আমরা এখানে আছে, এগু নিয়া ঘুরতা পারবা, আমরা দিয়া দিমু। না, না, ওই যে নিউজ এলা দেন মনে করো সেটা সুন্দর করছো না নি? জি। এগু ইলা সুন্দর হইতো না নি? এগু ওলা সুন্দর হইব। তুমি সুন্দর করিয়া তাই নাই? আমরা এখানে সুন্দর করি আনবার হইলে হইব। বার্নিশ মারিয়া দিলে আলাদা পয়সা লাগবো? আলাদা চার্জ লাগবো, মেস্তুরি আছে। বার্নিশ মারিয়া মানে পুরা ওকে করলে কত টাকা? বার্নিশ চার্জ সব 1200 টাকা হইব। আরো 1200 টাকা প্লাস হইব? জি। ঠিক আছে। ইটা আছাড় কিলা? ইটা আছাড় না, ইটা ও যে উদলা দরজারে ঘুরিবার লগে এগু চার্জ সোনাপাতি এগুরে কয়। ওইটা আছাড় নাই? জি না। আচ্ছা, আচ্ছা। ওইগু দরজার ব্যবহার? জি। ঠিক আছে। ওই দেখো, ইয়ো আছে, ওই যে যেটা রান্দা মারন মেশিন। রান্দা মারা জায়গা থাকুক, ঠিক আছে। ইটার ওয়ারেন্টি আছে নি? ইটা ওয়ারেন্টি আছে, ইটা। ইটা ওটা মেশিন নি? জি ভাই। ইটা তো রান্দার মেশিন। এগু ড্রিল মেশিন নি? জি ভাই। Drill machine. আচ্ছা, আচ্ছা। তো এখানে আরো দেখরা আপনারা অনেক সামান, এগুলাও পাওয়া যায় না নি? জি, সব সামান পাওয়া যাইবো। তা হোলসেল রেটে পাওয়া যায় নি? হোলসেল, রিটেল সব রেটে পাইবা। সব রেটে পাইবা। আর সামান অ্যাভেলেবল আছে তো? সামান অ্যাভেলেবল আছে। ঠিক আছে। ইগু অইলো গি 7 ইঞ্চি লাকড়ি কাটিবার মেশিন। 7 ইঞ্চি লাকড়ি কাটইন? ইগু রেট পড়বো 8000 টেকা। আচ্ছা, আচ্ছা। ডিসকাউন্ট আছে নি? জি। সবথাকি খুশির কথা অইলো, আজকে, আগে আমরা এইরকম সামান কিনতে অইলে আমরার করিমগঞ্জ যাওয়া লাগতো, শিলচর যাওয়া লাগতো। আজকে যে আমরার অনেক টেকা বাঁচের আমরার, যারা আমরা পাথারকান্দি প্রতিবেশী আছি, পাথারকান্দির আশপাশে আমরার যারার বাড়ি, যে বাড়িগ্রাম থাকি শুরু করিয়া এদিকে রাতাবাড়ি, বিনোদিনী, পাকুয়া, যতটুকু জাগা আছে আমরার কটামনি সাইড থাকি লইয়া, খাটলতলি সাইড থাকি লইয়া, সরাইবাড়ি, সবর লাগি একটা সুবিধা অইছে ই দোকানটা ইখানো খোলায়। কারণ আমরা সবর লাগি ইটা কিনার অইছে, আমরা গাড়ি ভাড়া আরও বেশি দিয়া করিমগঞ্জ থাকি আনতে লাগে। তো ইখানো সুবিধা অইছে কিতা, আমরা একদম আমরার বাড়ির নিকটে পাইলিছি। তো বিশেষ করিয়া এই ভিডিওটা আমরার আসিমগঞ্জ, পাথারকান্দি, এই আশপাশর যত ভাইয়াইন আছইন, সবর লাগি ই ভিডিওটা ফায়দা দিবো। আর এখন অইছে কিতা, আমরা একটা শখ অইগেছে যে আমরা সব সময় ঘরটা খালি সুন্দর করতে থাকি। এখন বর্তমানে দেখা যায় অনেক সুন্দর সুন্দর ঘরাইন ভাঙ্গিয়া আবার ওটারে আরও সুন্দর করার চেষ্টা করা হয়। অনেক বালা দরজা আছে, অলরেডি বালা দরজা আছে, ওটারে ভাঙ্গিয়া আরও বালা দরজা লাগানির আমরা চিন্তা করি। তো মানুষ দেশো দিন যার তো মানুষর খালি মানে সুন্দর লাগে, তো সুন্দর লাগে হিসাবে যেগুরা পয়সাওয়ালা মানুষ, যেগুরার বেশি বেশি বালা বালা জিনিস লাগে, বালা ডিজাইনেবল জিনিস লাগে, সামান লাগে, দরজা লাগে, আপনারা ওখানো আইবা। এই দোকানর নাম অইলো ডোর প্লাজা। ডোর plaza, unique hotel, যেটা পাথারকান্দি ইউনিক হোটেলর নিচে। তো আপনারা ইখানো আইবা, আইলে ইখানো আপনারা অ্যাভেলেবল মন মতো সামান পাইবা। আর যে কোনো সময় আইবা, সকাল 8টা থাকি লইয়া রাইত 10টা পর্যন্ত খোলা থাকে। তো আপনারা যোগাযোগ করবা, নিচে ফোন নম্বর দেওয়া আছে, ফোন নম্বর আপনারা ফোন করবা। ফোন করলে আপনারা আরও আপডেট, আরও যদি কিছু বিষয়ে জানবার হয়, আরও এই ব্যাপারে যদি বিস্তারিত জানার হয়, আপনারা জানতা পারবা। ধন্যবাদ।